আসসালামু আলাইকুম গাইস, ফাইনালি অনেক দিন বাদে আইলাম আপনারার সামনে। যেহেতু ভাইরাসে পুরা দেশর সব, সারা বিশ্বর অবস্থা খারাপ, তো কুনু funny video video করা যায় না, তো চিন্তা করলাম আজকে একটা ব্লগ করিলাই। যেহেতু তারেক ভাই, নিয়াজ, তারা ফটিকছড়া যাইতো, ওই দেখো আমরা নিয়াজর অবস্থা। এবার দেখো কি শুটিং চলের। ওই তো তারেক ভাই কি ভাব লই যাইবা, এই তো বাগনা। আজকে আমরার পুরো অইব। বাইশটিলা নানি যাইমু আমরা। আর বাইশটিলা তো আপনারা সবে চিনরা, কত সুন্দর জাগা। আর নিয়াজে বুলে কিতা নয়া চমক দেখাইতা বাইশটিলা। দেখো যাই নিয়াজ কিতা। স্টান্ট করতাম, স্টান্ট। বাহ। আর বাগনা কিতা? আছি আমরা, দেখা যাক কিতা করা যায়। তো আশা করি লগে থাকবা ইনশাআল্লাহ। আমরা দেখাইমু, বাইশটিলা তো সবে দেখছো না, যারা দেখছইন না ইনশাআল্লাহ দেখবা, মজা পাইবা, মাস্তি অইবো, আড্ডা অইবো। আমরার editor man, photographer and modelling আছইন, তাইন মডেল, তাইন ইয়া সুন্দর সুন্দর ছবি তুলবা। আর লগে থাকবা। তো ফাইনালি আমরা সব আইছি আস্তে আস্তে, আব্দুল্লাহ আইছইন, ইমরানও আইছইন। তো আমরা আস্তে আস্তে যাইমু, আব্দুল্লাহ আউয়া। তো আমরা আস্তে আস্তে বার অই যাইমু অনকু, আপনারা সবাইকে। কত সিনারি লইমু আর আপনারারে দিমু, আর আশা করি লগে থাকবা ইনশাআল্লাহ। লাইক, ব্লগটা সুন্দর অইবো, শেষ পর্যন্ত দেখবা। ইমরানও আইছইন, নিয়াজও, সব আইরা ready, okay, let's go. Viewers, আমরা আস্তে আস্তে বাইকে উঠি গেছি আমরা সব, তারেক ভাই, বাগনা, আব্দুল্লাহ, ইমরান, নিয়াজ, সবুজ ভাই, মিয়া ভাই এখন। তো আস্তে আস্তে আমরা রওনা অই গেছি, যাইমু কিছুক্ষণর ভিতরে বাইশটিলা। ও দেখতা পাররা আপনারা সামনে নিয়াজ, আব্দুল্লাহ, ইমরান আছে, তারেক ভাই আছে, বাগনা আছে, আর আমরা আছি তিনজন এক বাইকো। সামনে আপনারা দেখতা পারবা লাক্কাতুরা স্টেডিয়াম, সিলেট আন্তর্জাতিক লাক্কাতুরা স্টেডিয়াম। আর সামনে অনেক জনপ্রিয় জিনিস, জনপ্রিয় জায়গা আছে, তা আপনারারে দেখাইমু। ওই দেখো আপনারা সিলেট লাক্কাতুরা stadium, main gate 1 নম্বর, টিকিট কাউন্টারও সামনে আছে লাক্কাতুরা স্টেডিয়ামর। আর আপনারা ভিউ দেখউক্কা, রাস্তার দুই পাশে দি দুই পাহাড় গেছে, টিল্লা গেছে, আর মাঝখান দিয়া গেছে রাস্তা, কত সুন্দর ভিউ। চারিদিকে শুধু চা পাতার বাগান। দেখউক্কা আপনারা, লগে থাকউক্কা। আর সামনে আমি যে জায়গার কথা কইছি, জায়গার নাম কইমু, আর জায়গা দেখবা আপনারা। দেখউক্কা তারা যার আগে নিয়া যিতা। তো দেখউক্কা আপনারা, দেখউক্কা চা পাতার বাগান, অনেক কিছু আছে, তা আপনারা দেখউক্কা। 'Cause I don't keep, 'cause I don't keep, 'cause I don't keep, 'cause I don't keep. 'Cause I don't keep. Viewers, আমরা আইছি এখান থেকে আস্তে আস্তে, আর বেশি সময় লাগতো না। আর যেহেতু ভিউ দেখা, রাস্তার দুই পাশে কত সুন্দর চা বাগান। হয়, ইনো অনেক ব্লগার ব্লগ কইরা গেছইন, ইনো নতুন কিছু দেখাইবার না, আর সব বেশিরভাগই সবই জায়গা আছে ঘুরানি। নিয়া যেটা তারা আসছিল। বিশেষ করি চ্যানেলটা সাবস্ক্রাইব করবা, নতুন নতুন ব্লগ ইনশাল্লাহ পাইবা। অনকু ভাইরাসর কারণে কুনু ভিডিও করতা পারলাম না, ফানি ভিডিও। আর যে জায়গা, জনপ্রিয় জায়গার নাম কইছিলাম, এখানে অনেক বড় বড় ব্লগার ব্লগ কইরা গেছইন। এখানে অইলো গিয়া সাত রঙের চা, বাচ্চু টি স্টল, যেখানো সাত রঙের চা বানানো হয়। ইনো অনেক ভাইরাসর আগে অনেক মানুষ আইতা, যেখানে এয়ারপোর্ট মেইন গেটর কান্দাত আপনারা ভিডিও দেখতা পারবা, ব্লগও দেখতা পারবা আপনারা ইনশাল্লাহ। আর বাইশটিলা আমরা কান্দা কাছে আইছি, বেশি সময় লাগতো না, আর 3-4 মিনিট লাগবো, বুঝতে 5 মিনিট লাগবো, বেশি সময় লাগতো না। আপনারা ভিউ দেখউক্কা। আর আমরা বাচ্চু ভাই, বাচ্চু টি স্টলর সামনে আইলে আপনারারে কইমু ও জায়গা ওখান, যারা আইছইন না ইনশাল্লাহ এখানে আইবা, সাত রঙের চা খাইবা। আর মানে বেশিরভাগ মানুষ, আমরা প্রায় বেশিরভাগ মানুষ বাইরা ডিস্ট্রিক্ট থাকি বা সিলেটের অনেক মানুষ এখানে চা খায়। তো আপনারা দেখতা পারবা, ওই দেখউক্কা সুন্দর একটা স্কুল। খুব বেশি সময় না, স্কুল পরে সম্ভবত আছে সাদা পাথরের রাস্তা বা জাফলংয়ের যে রাস্তা, এখানে অনেক জায়গায় যাওয়া যায়, যে রাস্তা এটা শালুটুকর রাস্তা এটা। ও সামনের রাস্তা ওটা অইলো গিয়া সাদা পাথর, ও জাফলংয়ের রাস্তা, যাওয়া যায় সাদা পাথর জাফলং। আপনারা অনেকে গেছইন ই রাস্তা মুখায়, রাস্তা চিনবা আপনারা। আর যারা গেছইন না, ও রাস্তা মুখায় যাইন, জাফলং সাদা পাথর। খুব সুন্দর জাগা, ইবায় যত যাইবা তত সুন্দর জাগা মিলে। আর সামনে আছে এয়ারপোর্ট রোড, দেখিলবো, তারেক ভাই আস্তে আস্তে করে করে আইরা। আপনারা অউ সামনে দেখিলতা পারবা বাচ্চু ভাইর টি স্টল, সাত রঙের চা যেখানো পাওয়া যায়। ওই দেখরা নি আপনারা, এখান অইলো গিয়া, অউ সামনে রোডটা অইলো গিয়া বাচ্চু টি স্টল। কারণ আপনারা আইবা, সাত রঙের চা খাইবা, ইনশাল্লাহ এখানো ব্লগ এটা নিয়া আইমু। খোলা আছে ভাইরাসের সময়, সমস্যা নাই, করমু ব্লগ ইনশাল্লাহ। আর এয়ারপোর্টর মেইন গেট দেখতা পাররা আপনারা। আর বেশি সময় না আমরা বাসটিলা রোডে ঢুকি দিমু। তো আপনারা ভিউ দেখউক্কা, বাসটিলা রোডে আমরা ঢুকি গেছি এখন। সাইডর দিকে ভিউ দেখউক্কা, আছে সামনে খালি পানি। দেখউক্কা আপনারা, আর লগে থাকউক্কা, সাবস্ক্রাইব করউক্কা, comment, share, like দেউক্কা। আর ব্লগ কিলা অইছে না অইছে আপনারা জানাইবা আশা করছি। আমরা আইছি এখান একবারে বাসটিলার রোডে হামাই গেছি, প্রায় বাসটিলার একবারে এরিয়াত হামাই গেছি আমরা। ইনশাল্লাহ লগে থাকউক্কা আর ভিউ দেখউক্কা আপনারা, কত সুন্দর ভিউ, চারদিকে শুধু পানি। পানি আস্তে আস্তে এখন কমি গেছে, কারণ রোদ দিয়ে, রোদ দিয়ে শুকাই গেছে পানি। যে সময় মেঘ দেয়, এই সময় অনেক পানি। দেখউক্কা আপনারা, খালি পানি আর পানি, মানে টিল্লা চারিদিকে আর পানি। দেখউক্কা আপনারা ভিউ, আশা করছি লগে থাকউক্কা। I never make promises, 'cause I don't keep them. I never make promises, 'cause I don't keep them. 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 Finally চলে আসলাম আমরা বাইশটিল্লায়। তো তারেক ভাই ইতা অইছে, ইতা খাড়া। আর আসলে লগে আমরা, ইয়ো, আমরা এসে গেছি ভাই। এই আমার লগে আছে আব্দুল্লাহ। খেলা হবে ভাই। সামনে আছে পানি উঠছে ভাই, হাত ইমরান, সামনে। আর আজকে পানি একটু কমি গেছে, যার কারণে হাতার অইব ভাই, এই হাতার অইতো। রাস্তা উস্তায় পানি নাই, মানে পানি পুরো আছে, লাটু পানি। এবার বাইক লইয়া আবার গেল না। তো বাক্কা মানুষ আজকে। আচ্ছা ভাই, ভিডিও দেখুন ভাই, দেখে মজা হইবা। এখন ঘটনা হইছে গিয়া, আজকে মানুষ আর মানুষ। যে ফটোশুট করে নিয়ে আসে, আর মানুষ না, আজকে বেশি মানুষ না, তারপরে অনেক মানুষ, যেহেতু ভাইরাসর জয় অনেক মানুষ। ফটোশুট আমরা নিয়াজে কররা, ইমরান অইলে গিয়া ফটোগ্রাফি, আর নিয়াজ অইলে গিয়া আমরা ইয়ো, ফটোগ্রাফার অইলে গিয়া ইমরান, আর নিয়াজ অইলে গিয়া মডেল। দেখো যাও, আব্দুল্লাহ গেছইন, কিলা ভিডিও। কত সুন্দর ভিউ আর। অরিজিনাল ফটো আর এডিট করা ফটো পাইবায় ইনশাআল্লাহ নিয়াজর। ভিউয়ার্স, দেখাবো আমরা কেমন সাঁতার। কিতা, কিতা হইলাম, ঠিক আছে? সাঁতার কাটিলাও। আচ্ছা, ভিতরে লাই বাদে। ভিজা, ভিজা মানে। সিরিয়াল লইলে ইমরান আর আব্দুল্লাহ ফটো তুলো, বাদে আমরা তুলমু। আমরা ওখানে তুলমু, না নিবাক না? আমরাও বুদ্ধি। সবর সিরিয়াল মারতে মারতে তখন আমার সিরিয়াল আইছে, এখন বাগনা ফটো তুলবা, আমার সুন্দর করে তুলবা। ওকে। ওকে? ওকে, আব্দুল্লাহ, মামু। তুমি ব্লগ করো চাই? ব্লগ। ইতা জাগাত আইলে ভিতর ফাটি যায়। কত সুন্দর জাগা, কত সুন্দর সিনারি। কিলা দেখাইতাম ইতা জাগা? ইতা জাগা কিলা দেখাইতাম? ছবি তুলতাম। হ্যালো, তারক ভাই। কই? ও ভাই, ও ভাই। কই তারক ভাই? ও মিয়া, ছবি তুলতাম, ও গফ করো। কত সুন্দর বাগনা, কিলা লাগে ইতা জাগা? ব্লগ করতে পারবা, আমরা ছবি তুলি। বাগনা বইটা বাইরা। এই মাঝি। হয়ে গেছে আসলে। ফাটাইলা রোহিত, ফটো তুলে আনছি। ওখান কু আম দেখাইলাই। তুলরা। আব্দুল্লাহ তুলের। নিয়াজে তুলিলছইন, ইমরানে তুলিলছইন, বাগনা তুলিলছইন, লাস্ট পিক। দেখি। রেডি, তারক ভাই? আরে, শেষ হইল বা? তাই এডিটিং ফটো পাইবা সাইডে দিয়ার। আমার এডিটিং ফটো সাইডে দি পাইবা, ইনশাআল্লাহ। নিয়াজে এডিট করবা। নিয়াজ সাহেব এডিট করবা। নিয়াজে কে দিরা দূর থাকি। সিলেটি তাজে তুলতে আমরা। আরে বাবলু, বাবলু। আব্দুল, কিলা লাগের গান ইয়া? ভাই, ভালা লাগের ভাই। তুললাম ভাই। এখন আরোখানো তুলমু, পানি উঠি। ইয়াস কিলা লাগের ইয়া? গরম লাগে, গোসল করিলিমু। পুরা লাল টমেটো হয়ে গেছে। আমরা আসলে কিতা কইতাম, প্লেস, সেই লেভেলে ফটো টটো তুললাম, ফটো ইনশাল্লাহ পাইবা, এক সাইডে দি এডিট করা, এক সাইডে আনএডিট। আর এখন তো আমরা আর প্লেসও যাইমু, সবসময় আপনার ব্লগর লগে থাকবা। তারেক ভাই তো যাইরা, আমরা বাইক দিয়ে যাইমু, আমরা নিয়ে যা, আর আব্দুল্লাহ এক বাইক আর আমরা যাইমু আরো দুই বাইক, ইনশাল্লাহ আমরা ব্লগও থাকবা। ওকে। তো আমরা এই জায়গাতেই অন্য জায়গায় যাইরাম, তাই না? পানিত থাকা যাইব। পুরা 1 ঘন্টা ভিতরে বসে, বুঝছো নি? আর আইয়ানো রাত্রে। মাথা ব্যথা। কোভিড-19 আইলে আমরা না আগে ঘুরাই দিব। হ্যাঁ? নিয়াজে ফটো তুলরা। তার দেখিলে ফটো কিলো। ফটোগ্রাফি আব্দুল্লাহ আর নিয়াজ অইলে গিয়া মডেল। আচ্ছা, বড় বা, তারেক ভাই। বাগনা হয়ে গেছে। যেলা সুন্দর অইলা তুলি লও, লাল টমেটো। আমি এই वाह, वाह, क्या बात है লাল টমেটো। আর না রে ভাই, আর না। দেখি, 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 দেখি। আর না। কিছু করবা, আগর জাগা তো কত সুন্দর আছে। বাবা, ওটা সানগ্লাস লাগাইলাই। আগর জাগা অত সুন্দর জাগা থইয়া আইলাম মানে। জাগা অত সুন্দর, অনে আইছে আরো সুন্দর জাগা, খালি পাহাড় আর পাহাড়। তো উপরেদি গেলে হিয়ালে, হিয়ালে টানি নিব। কইছিলাম মাছ আনতাম, অখন খুব আমার এই যে ভাই হইয়া লইলাও, তুমি একটা মারি আইলাও ভাই। খুব সুন্দর মাছ, ওগুলো সবটা মানে সুন্দর, আলাদা লাগে। আর সামনের ব্লগো আশা করি আরো কান্দা কাছা যাইমু, অত দূরে যাইতাম আমার সুন্দর জায়গা যাইমু, আছে আমরা বাসার কান্দা কাছা সুন্দর। ভাইরাসের সময় তো। একটু দূরে যাওয়া যায় না, বা টাইম করে বার হইছি বাসার থেকে। একটা জাগা খালি আইবার ইচ্ছা। খালি ফটোগ্রাফ, খালি ফটো, খালি ফটো তুলতা, খালি ফটো তুলতা, লাল টমেটো, দলা টমেটো, আর আমি লগে কালা টমেটো। জানি। আমিও পোজ লইমু। তারেক ভাই এখন পোজ লইবা। মডেল শিখাই তো নিয়াজ। লাল টমেটো শিখাই তো। মানে আমরা সিলেটি তাজ সাহেবে লইরা পোজ। ফটো তুলরা আব্দুল্লাহ। লাল টমেটো খালি ধরে। লাল টমেটো যে সুন্দর হয়। আব্দুল্লাহ তুলো, সুন্দর করে তুলো। আমরা তাজ সাহেবর। তাহলে দেখাই। বাহ। মডেল কে তো যায়। নাইলে মোটরসাইকেল খাই তুলে ওলা, ওলা, এক টাইম তুলে বইছা। নাইলে ওই মোটরসাইকেল খারাপ। নিয়া যাও, লুক, নিয়া যাও। তুমি কিতা করে ভাই এটা? টাইম দেওয়া আর কিতা? পিক লইতে আমরা তাজ ভাইয়ের পিক। তাজ ভাইয়ের পিক। ওই তো। না, আর একটু ইয়ে হইতে হবে। বামাটা লই গেলা। ফাও তুলো গ্রুপে। নিয়া যা খালি খেয়ে দিয়া আর ও। অন টিকটক তো ইন্ডিয়াত ব্যান করিলছে, যেহেতু অখন আমরা লাইকি এটা করিলিমু। আব্দুল্লাহ লাইকি করবে নি? একটা করা লাগবো, লাইকি অন করা লাগবো, কত সুন্দর প্লেস। আমরা তো প্রায় অনেক দিন ধরি লাইকি, ঠিক, আব্দুল্লাহ টিকটকের অ্যাকাউন্ট ডিলিট করি দিছত না নি? আমারও লাইকি কাটি দিছি। ও ঠিক করছো, টিকটক ইতা কাটিয়া বালা। আমি লাইকি কাটি দিছিলাম, দেখি দুই একটা ভিডিও করমু। কত সুন্দর জাগা তাই, সবরে লইয়া করমু আর ছাড়মু। দেখো বা, খালি ফটো তুলের তারা, কিতা কইতা, লাল টমেটো আর সাদা টমেটো দুইজনে তুলের তারা খালি ধুমছে ফটো। আমরা সুযোগ দেয় না। আমরা সুযোগ দেয় না, খালি এই ফটো তুলিয়া দুচাই বালিলা। বাগনা রোজাইন তারা রাখতে কি? হ্যাঁ, তারা কিতা চলে? তারা মডেল চলে। পোজ মারো, পোজ মারো। দেখো ভাই। কি লইছে দেখাইলো? ভাই, মডেল রে। আব্দুল্লাহ কোনটা তুলতে? আমি একটা তুলি, আব্দুল্লাহ একটা তুলি। তাইন যে বাপ মাররা গাড়ি তুলতে এখন বর্তমানে, তাইন পিক তুলরা। ইয়ো, ইয়ো। আব্দুল্লাহ, তারে ঝামেলা দিও না, তার পোস্টটা দেখিলউক্কা আপনারা সকলে। ফটোগ্রাফি অইলা গি আমরা নিয়াজ, সৈয়দ নিয়াজ, পিক লইলিছইন, কাম লইলিছইন তাইন। বাগনা যাইরা। ও রে বাগনা, তাইন অনে লাগিছইন টিকটকও ভিডিও করাত। বাহ, বাহ, যে লাত দে, বাহ। দেখরায় নি? Very nice place. অসাধারণ একটা জায়গা পাইছি আমরা, আপনারাও দেখিলউক্কা। সাইডে পাহাড়, অনেক উঁচা পাহাড়। টিলা যাইমু, সুন্দর জাগা। আর এই সাইডে আমরা ফটো তুলিছি, আর নিয়াজ তারা গেছে। এখন তো আমি বাগনা তারেক ভাই, ভাই আর ভাই এখন। এখন তো আমরা পাহাড়ও যাইমু, তারেক ভাই লগে। তো উপরে উঠবো কিলা ভাইয়া? যাইবো। আর তা নিয়াজ তারা গেছে কি? এখন তো আমরা বাগনা। তারা তো উপরে উঠে গেছে। কিতা বা, তুমি তাইন অনো নি? আমরা তো মানে কিছু বাবা, কিলা লাগে, ফটো কিছু তুলতে না। এই তো অনেক ভালো লাগতেছে। তোমার কি অবস্থা, কেমন লাগতেছে? হ্যাঁ, ভালো লাগছে। ভাই, লইও মাছ। আমার মুবারক ভাই বলো কিছু। Hi guys. ভালো ফিলিংস হইতেছে ভাই, অনেকদিন পরে করোনার অনেকদিন বোর থাকার পর লকডাউন থাকি হঠাৎ আমরা মাঠে আইছি, বন্দি করে লাগতেছে। আশপাশে ভালো ভালো জিনিস দেখতেছি, খুব সুন্দর লাগতেছে। ভিউয়ার্স, কিতা কইতাম? তারেক ভাই, দেখরায়নি, গাইস, আমরা ইবায় ইতা পানি নাই, ঘটনা অইছে ওখানো। নানা বাড়ির মুখে আবার আছে। ইবায় কত সুন্দর পানি, মানে আলাদা ফিলিংস লাগের ভিতরে। লাগে খুব আরাম অয়। লকডাউন থাকি মুক্তি পাইছি ওটা। মুক্তি কই লকডাউন থাকি? এখনো লকডাউন রইছে, বাট কাইন পরে তো বারো আইছি। বইতে বইতে বাসা, পেটও তারেক ভাইরও মোটা অইছে, আমারও অইছে, মানে আমরা ফ্যামিলি সব রইছে। এখন খুব ভালা লাগে, এখন কিতা কইতাম, জানো, আরো ভালা লাগলো। ওখানো আছিল ভালা জাগা, কিন্তু নিয়াজর উড়া তারা, লাল টমেটো উড়া তারা লাগে, আমরা কিছু করতে পারছি না। কত ভালা লাগে এরকম। ব্লগটা না জানি কি লইব, আমরা তো ফার্স্ট টাইম করছি ব্লগ, এবং ভিডিও করছি, but first time করছি ব্লগ, অন্য লাখান লাগে। আর তারা লগে থুড়া মাইতাই। ও, মাছ মিলের নি? মিলের মাছ? কেনে? জি না। পাহাড় বাইতে বাইতে হেরান অই গেছি। এও মনে হয় পাঁচতলা সমান পাহাড়। জানরাম না ব্লগ ইটা কিলা অইবো, সুন্দর অইবো কি না। তো আমরা আইয়া ফটো তুলাত গেছি, ওভার টাইম আমরা ওয়েস্ট অই গেছি। এখন যেহেতু টাইম শর্ট, তো আমরা চাইরাম অনেক ক্লোজ করি দিতাম। আসলে কিতা কইতাম, আমরা টাইম গেছি ফটো তুলাত বা লাইকে করার, ফটো তুলাত বেশি সময় গেছে গিয়া। আর আমরা উড়া তারা লাল টমেটো নষ্ট করি দিয়া গেছি গিয়া আবার, তার কিতা দরকার? ইনশাল্লাহ নেক্সট টাইম যে ব্লগ করমু, ইটা আরো ভালা লাগবো। Next time blog করমু আমরা, সম্ভবত আমরা কান্দা কাছা করমু, হয়তো বাদাম বাগিচা আউটডোরও করমু, লাক্কাতুরা আউটডোরও, আর নাইলে শীতল মাটি, আর নাইলে বাগনা খুনা নকল যাই। আমরা যাইমু কিনে? একদিন আমরা যাইমু, আশা করছি ওটাত মজা পাইবা, আর ভালা লাগবো। আর আমরা সবসময় ভিডিও, আরে ভাই, মাথা পিছু, আমরা তখন যাইরাম গি। এখন পাহাড় থাকি বাইয়া বাইয়া নিচে লামরাম, অবস্থা খারাপ অই গেছে আর ভিতরে। আর আমরাও যাইরাম গি ইনশাল্লাহ। আর পাহাড় উঠতে সময় হেরান অই গেছি আমি। ভালা থাকো কা সব। লামতে সময় লামি গেছি দৌড়ে। আর নেক্সট ভিডিওত দেখা অইবো ইনশাল্লাহ। আর যা সিনারি তুলছি তা দিমু ইনশাল্লাহ ভিডিওত। আসসালামু আলাইকুম। 'Cause I don't keep. আসলে আমরা বাসায় যাইতাম গিয়া আছলাম, কিন্তু সবুজে আমরা একটা ভিউ লইয়া আইলা যে সুন্দর, দেখো কা, কি যা সুন্দর লাগে সিনারি। আসলে অনেক নাইস। আমরা সিলেটের ভিতরে চিপায় চাপায় খুব সুন্দর জাগা আছে। আসলে চিপায় চাপায় খুব সুন্দর আমাদের সিলেটের জাগা আছে, তা কইয়া লাভ নাই, যে সুন্দর। আমরা সবুজে লইয়া আইছি, আমি তার বাগনা, খুব সুন্দর জাগা। আর সেই লেভেলর ইটা একটা ফটো অইছে, সেই লেভেলর তারেক ভাই বাগনার সবাই তারা সবাই তুলছেন, খুব সুন্দর অইছে ফটো। তারপরে কিছু ভিউ দেখাইলে আমি এই জায়গার। 'Cause I don't keep. সবুজ ভাই লই আইছেন, তারেক ভাই, বাগনা, আমি, কত সুন্দর ভিউ লাগে। সেই লেভেলর জায়গা, খুব সুন্দর জায়গা। আর ট্রাকে আর ট্রাকে গাড়া এই সাইডে, খুব সুন্দর জায়গা। তো আমরা বাসায় যাইমু ইনশাল্লাহ। আর কত সুন্দর জায়গা দেখলাম, যখন খুশি অই যাইমু বাসায়, তার কোনো জায়গায় যাইতাম, মানে নেক্সট টাইম অন্য জায়গায় যাইমু। Okay, thank you so much, Allah Hafiz.